턱이 작아요. 턱이 아래 턱이. 아래 턱이요? 네, 근데 이제 이게 살이 찌니까 네. 더 다른 사람보다 코골이가 더 심하게 느껴질 수가 있습니다. 원래 이제 코를 골거나 수면 무호흡이 있으면은 우리 몸의 산소 포화도가 떨어집니다. 그렇죠. 그러니까 우리가 적어도 95% 정도 이상은 유지를 해야 되는데 코골이가 심한 분들 수면 검사를 하면 뭐 50%까지도 떨어져요. 굉장히 위험하거든요. 심하면 이제 치매로 발전되는 게 되게 빨리 진행될 수가 있기 지금 때문에 상황이 너무 안 좋은데. 그렇죠. 이제 코골이에 대해서는 정확한 검사를 먼저 받고 치료를 받는 것을 좀 추천해 드립니다.